తరచూ జలుబు చేయటం, అప్పుడప్పుడు దగ్గుతో బాధపడటం మనందరికీ అనుభవమే. వీటికి తోడు కొన్నిసార్లు ఆయాసం కూడా జతకలుస్తూ ఉంటుంది. పెద్దలతో పోలిస్తే పిల్లల్లో ఎక్కువగా ఈ సమస్యలు కనిపిస్తూ ఉంటాయి. నిజానికి సీజన్ మారినప్పుడు, వాతావరణంలో మార్పులు చోటు చేసుకున్నప్పుడు ఆ మార్పులకు మన శరీరం సర్దుబాటు చేసుకునే వరకు జలుబు, దగ్గు వంటి చిన్న చితక సమస్యలు వేధిస్తూ ఉంటాయి. పిల్లలు జలుబు, దగ్గు, ఆయాసంతో బాధపడుతున్నప్పుడు ఆ బాధల నుంచి ఉపశమనం కోసం మన సంప్రదాయ వైద్యం ఆయుర్వేదం చెప్తున్న చికిత్సలు, పరిష్కార మార్గాల గురించి ఇప్పుడు తెలుసుకుందాం. జలుబు చేస్తే మందులు వాడితే వారం రోజుల్లో, వాడకపోతే 7 రోజుల్లో తగ్గుతుందనే నానుడి అందరికీ తెలిసిందే. జలుబు చేస్తే కొందరికి ముక్కులో అదే పనిగా నీరు కారుతుంది, కొందరికి కళ్లల్లో కూడా నీరు కారుతుంది, కొందరికి విపరీతంగా తుమ్ములు వస్తాయి. ఈ జలుబు కాస్త మెల్లగా దగ్గులోకి మారుతుంది. జలుబు, దగ్గు, ఊపిరి పీల్చుకోవడంలో ఇబ్బంది, తుమ్ములు, గొంతు నొప్పి, ఒళ్ళు నొప్పి, తలనొప్పి, జ్వరం ఇలాంటి లక్షణాలన్నీ వేధిస్తాయి. ఓవైపు జలుబు, మరోవైపు దగ్గు, ఆయాసంతో ఏ పని చేయబుద్ధి కాదు, ఏమీ తినబుద్ధి కాదు. ఈ బాధలతో పెద్దల పరిస్థితి అగమ్యగోచరంగా, అయోమయంగా ఉంటుంది. ఇక పిల్లలకైతే ఒకటే చిరాకుగా ఉంటుంది. చాలామంది పిల్లలకి జలుబు, దగ్గు, ఆయాసం అనేది ఒకదాని తర్వాత రావడం చూస్తుంటాం. ముఖ్యంగా కాలం మారినప్పుడల్లా వాళ్ళకి ఏదో రకంగా ఇబ్బంది పెడుతూ ఉంటుంది. ఎప్పుడైతే వీళ్ళకి పిల్లలకి ఎవరికైతే ఈ యొక్క శ్వాస వ్యాధి అనేది గుర్తిస్తామో, అంటే వాళ్ళు ఆయాసపడుతుంటారు. అంటే దీనికి కూడా స్టేజెస్ ఉంటాయి. ఫస్ట్ స్టేజ్ ఏంటంటే పిల్లలు మెట్లెక్కినప్పుడు ఆయాసపడ్డాము, లేదా అంటే కొంచెం పని చేసినప్పుడు ఆయాసపడ్డాము, లేదా బట్టలు వేసుకున్నప్పుడు వేసుకోలేకపోవడం, అప్పుడు కూడా ఆయాసపడ్డం అనేది, నిద్రపోయినప్పుడు పూర్తిగా ఇంకా ఎగ ఊపిరి తీసుకోవడం లాంటిది ఉంటే కనుక అప్పుడు చికిత్స చేయవలసిన అవసరం ఉంటుంది. ఇది ఏదిలా ఉన్నా వీళ్ళకి ఆ సమయం వచ్చినప్పుడు వాళ్ళకి ఎలర్జీ ఏంటి అన్నది చూడాలి. అలాగే పిల్లలకి వాళ్ళకి ఒంటి నిండా బట్టలు ఉన్నవి లేదు చూడాలంటే చాలా చల్లటి వాతావరణం తిరగకపోవడము, గోరువెచ్చటి నీళ్లతోటి వాళ్ళకి నీళ్లు తాపించడము, అలాగే ఆవిరి పట్టడము, ఇవన్నీ చేయడం ద్వారా ఏమవుతుందంటే వాళ్ళకి అధికం కాకుండా ఉంటుంది. చికిత్స కంటే ముందర వాళ్ళు ప్రివెన్షన్ చేయాలి. ఇది కాకుండా ఏంటంటే ఆహారంలో వాళ్ళకి ఐస్ క్రీమ్స్, కూల్ డ్రింక్స్ లాంటివి పూర్తిగా అవాయిడ్ చేయాలి. ఎందుకంటే ఈ మధ్యకాలం వచ్చే కూల్ డ్రింక్స్లో తప్పనిసరి వాళ్ళకి ఎలర్జీస్ వస్తాయి. వాళ్ళకి అందులో రకరకాలైన ప్రిజర్వేటివ్స్ అన్నీ వేస్తారు కాబట్టి ఈవెన్ జ్యూసెస్లో కూడా వాళ్ళకి పడకపోవడం అనేది జరుగుతూ ఉంటుంది. కాబట్టి వాతావరణము, ఆహారము, విహారం ఇవన్నీ కూడా మనం చూసుకుని దాని ప్రకారం పిల్లలకి మనం జాగ్రత్తలు చెప్పి, అలాగే స్కూల్లో వాళ్ళ టీచర్లకు చెప్తే కనుక త్వరగా తగ్గడానికి అవకాశం ఉంటుంది. పిల్లల్లో జలుబు, దగ్గు, ఆయాసంతో సమస్య ఏమిటంటే అది గొంతులో, చెవిలో కూడా సమస్యల్ని తెచ్చిపెడుతుంది. పిల్లల్లో జలుబు ఓ పట్టాన విడవకుండా వేధిస్తుంది. వారాల తరబడి, నెలల తరబడి ముక్కు చీదుతూ ఉండే పిల్లలు చాలామందే కనిపిస్తుంటారు. దగ్గుతూ కూడా కనిపిస్తుంటారు. కొందరిలో ఇది చెవిలో ఇన్ఫెక్షన్లను, ఆయాసాన్ని కూడా తెచ్చిపెడుతుంది. ఇలాంటప్పుడు వేధించే ఈ బాధల నుంచి ఉపశమనం కోసం పిల్లల ఆహార విహారాల్లో కొన్ని ప్రత్యేక జాగ్రత్తలు తీసుకోవాలి. కొవ్వు పదార్థాలు, మాంసాహారం, పాల ఉత్పత్తుల్ని బాగా తగ్గించాలి. తాజా పండ్లు, కాయగూరల్ని అధికంగా అందించాలి. చికెన్ సూపులు, ద్రవాహారాల్ని పిల్లలకు తరచుగా అందిస్తుంటే మంచి ఫలితం ఉంటుంది. తులసి, మిరియాలతో చేసిన కషాయం జలుబును, దగ్గు బాధల్ని త్వరగా తగ్గిస్తుంది. ఓ గ్లాసు వేడి నీటిలో ఓ నిమ్మకాయ రసం పిండి 2 చెంచాల తేనె కలిపి రోజూ పరగడుపున తాగితే కఫం తగ్గుతుంది, శ్వాస తేలికగా మారుతుంది. వేడి పాలలో చిటికెడు పసుపు కలుపుని తాగితే జలుబు, దగ్గు, ఆయాసం వల్ల వచ్చే ఇబ్బందులు తగ్గుతాయి. అలాగే పొద్దున్నే వేడి పాలల్లో మిరియాల పొడి, కాస్త సొంఠి పొడి కలుపుకొని వేడి తగ్గకుండా చేస్తే దగ్గు, ఆయాసం, జలుబు బాధల నుంచి మంచి ఉపశమనం లభిస్తుంది. పిల్లలకి దగ్గుగా ఉన్నప్పుడు మనకి పిప్పళ్ళు, మిరియాలు, సొంటి, కరక్కాయ, ఉసిరికాయ, తానికాయ, అలాగే మనకి ఈ యొక్క యాలకులు, లవంగాలు, దాల్చిన చెక్క, ఇవన్నీ 9 ద్రవ్యాలు. ఈ 9 ద్రవ్యాలని మీరు తెచ్చిపెట్టుకుని సమానంగా, అంటే ప్రతి ఒక్కటి ఒక 20 గ్రాముల చొప్పున, లేకపోతే 25 గ్రాముల చొప్పున తీసుకొచ్చి పొడి చేసి పెట్టుకుని అది ఒక 1/4 టీ స్పూన్ పొద్దున, సాయంత్రం కనుక ఇస్తే దగ్గు, ఆయాసం అనేది చాలా బాగా తగ్గుతుంది. ఎందువల్లంటే ఇందులో వాళ్ళకి జీర్ణ వ్యవస్థకి, అలాగే దగ్గు తగ్గించడానికి ఎన్నో రకాలుగా సహాయపడుతుంది. ఇలా కాదు అనుకుంటే దీంట్లో సమానంగా ఈ యొక్క 9 ద్రవ్యాలకి సమానంగా మీరు పటిక బెల్లం కలిపి, ఆ పటిక బెల్లం ఒకవేళ వాళ్ళకి ఇంకెక్కువ కావాలంటే కొంచెం కలుపుకోవచ్చు. దానిని పాలల్లో కానీ లేదా నీళ్ళలో కలిపి తాగిపిస్తే కనుక
చాలా త్వరగా వాళ్ళకి దగ్గు తగ్గడానికి, దగ్గుతో పాటు కొంత ఆయాసం తగ్గడానికి అవకాశం ఉంటుంది. ఇది కాకుండా ఉత్తరేణి అనేది మనకు దొరుకుతూ ఉంటుంది, అడ్డసరం అనేది దొరుకుతూ ఉంటుంది. ఈ రెండు కూడా మీరు క్వాదం కింద తయారు చేసి, అంటే కషాయం కింద తయారు చేసి పొద్దున సాయంత్రం ఇస్తే కనుక చాలా బాగా తగ్గుతుంది. ఇది కాకుండా ఏంటంటే ఇంకా ఔషధాలు చాలా రకాలు, అంటే ఔషధ ద్రవ్యాలు చాలా రకాలు ఉన్నాయి. కాకపోతే ఏంటంటే పిల్లల యొక్క తీవ్రతని బట్టి కూడా మనం చూడవలసిన అవసరం ఉంటుంది. చికిత్స విషయానికి వచ్చేసరికి చాలా రకాలైన ఔషధాలు ఉంటాయి. ఆ పరిస్థితిని బట్టి మనం చికిత్స చేయవలసిన అవసరం ఉంటుంది. అయితే కొంతమందికి జలుబుతో ఉంటుంది, కొంతమంది దగ్గుతో ఉంటుంది. కాబట్టి ఆ పరిస్థితిని బట్టి వాళ్ళకి రకరకాలైన మందులు ఇవ్వాల్సి ఉంటుంది. అందులో ముఖ్యంగా ఏంటి సీతోఫలా చూడమని, తాళిసా చూడమని, అలాగే త్రిఫలా చూడమని, త్రికటకా చూడమని, అలాగే కంటకారి అవలేహ్యం అని, కొన్ని భస్మాలతో కూడి ఉంటుంది. ప్రవాళ భస్మని, మౌక్తిక భస్మని, ఇలా రకరకాలైన ఔషధాలు వాళ్ళ యొక్క పరిస్థితిని బట్టి సుమారు 2-3 నెలల పాటు ఇస్తే కనుక చాలా బాగా తగ్గడానికి అవకాశం ఉంటుంది. జలుబు, దగ్గు, ఆయాసంతో బాధపడుతున్నప్పుడు తరచూ వేడి నీటి ఆవిరిని పట్టుకుంటే మంచి ఉపశమనంగా ఉంటుంది. ఒక గిన్నెలో బాగా మరుగుతున్న నీటిని తీసుకుని అందులో కొంత విక్స్ లేదా అమృతాంజన్ని కానీ కలిపి తల మీద దుప్పటి కప్పుకొని ఆ ఆవిరిని గాఢంగా ముక్కు ద్వారా లోపలికి పీల్చుకోవడం వల్ల ముక్కు దిబ్బడ, దగ్గు తగ్గుతాయి. వేడి నీటిలో 2 ఉల్లిపాయ ముక్కలు వేసి ఆ నీళ్లతో ఆవిరి పట్టుకోవడం మంచిదే. నిప్పుల మీద పసుపు కొమ్మును కాల్చి ఆ పొగను పీల్చడం వల్ల కూడా పిల్లల్లో దగ్గు, ఆయాసం, జలుబు బాధలు త్వరగా ఉపశమిస్తాయి. ముక్కు దిబ్బడ ఎక్కువగా ఉన్నప్పుడు కొద్దిగా యూకలిప్టస్ నూనెను రుమాలుపై వేసుకుని వాసన పీలిస్తే మంచి ఉపశమనంగా ఉంటుంది. తులసి, అల్లం రసాన్ని తరచూ తేనెతో కలిపి తీసుకున్నా మంచి ఫలితం కనిపిస్తుంది. అయితే జలుబు, దగ్గు, ఆయాసం కారణంగా పిల్లల్లో చెవిలో పోటు వస్తున్నా, జ్వరం లాంటిది వచ్చి శరీర వేడి 102 డిగ్రీలకు మించి ఉన్నా, శ్వాస తీసుకోవడంలో బాగా ఇబ్బంది పడుతున్నా, 3-4 రోజులైనా గొంతు నొప్పి తగ్గకుండా వేధిస్తున్నప్పుడు ఆలస్యం చేయకుండా వెంటనే డాక్టర్ని సంప్రదించాలి.